유튜브 채널 동글입니다. 네, 반갑습니다. 동글이 교무입니다. 저 채널을 꾸준하게 구독을 해주시고 꾸준히 봐주시는 우리 원불교 구독자 분들 정말 감사합니다. 여러분들이 계시기 때문에 제가 조금 나태함도 사라지고 지치지 않고 이렇게 에너지를 더 받으면서 가고 있지 않나 이렇게 생각이 들어요. 제가 오늘 이렇게 영상을 찍게 된 이유는요, 바로 이 유튜브에 대해서 이야기를 해보려고 합니다. 제가 처음에 유튜브를 시작했을 때도 상당히 늦었고요, 지금도 많이 늦었습니다. 유튜브의 시작은 사실 더 이상 새로운 컨텐츠가 아니면 시도할 수 없는 곳이 되었습니다. 그래서 저는 원불교 교화를 위해서 유튜브를 시작했습니다. 어떻게 하면 교당에 오지 않는 청소년들에게 이 영상을 보여주고, 또 어떻게 하면 원불교를 더 쉽게 알 수 있을 것인가 하는 것으로 인해서 조금은 어렵게 시작을 했습니다. 이제는요, 컨텐츠가 아니면 성공할 수가 없는 시대입니다. 지금까지 있던 컨텐츠의 벽을 조금 바꿔야 되지 않을까 하는 생각도 많이 듭니다. 저도 원래 지금 하고 있는 일이 또 있기 때문에 100% 유튜버에 혼자 할 수 있는 그런 힘을 갖고 있진 않습니다. 그리고 유튜버를 통해서 많은 것들을 배우고 있고 또 시도할 수 있는 그러한 힘이 생기는 것 같아요. 제가 오늘 어떤 말씀을 드리려고 하냐면, 유튜브가 많았으면 좋겠어요. 원불교에서 유튜브가 정말 많았으면 좋겠고, 설교나 혹은 원불교의 문화 혹은 원불교의 삶 그 자체 교화가 될 수 있다면 어떠한 영상이든 간에 유튜브 안에 많이 있었으면 하는 큰 바람이 있습니다. 이런 생각을 해요. 저는 아직 공부가 덜 된 상태고 해야 할 공부들이 너무너무 많습니다. 그리고 아직은 어리기 때문에 제가 지금 공부에 대한, 설교에 대한 영상을 이렇게 영상을 담아서 올리면 한 10년 뒤에, 한 20년 뒤에 얼마나 내 모습이 웃길까 라는 생각이 돼요. 그건 근데 또 그때 또 다른 또 재미를 느끼겠죠. 하지만 그래도 제가 할 수 있는 건 또 청소년 교화이기 때문에 앞으로의 청소년 교화 쪽으로 또 영상을 계속 청소년들과 만나면서 찍으려고도 많이 노력을 하고 있어요. 생각을 하고 있습니다. 누군가 이제 그렇더라고요. 동글이 채널이 이런 거 올려달라, 저런 거 올려달라 이런 식으로 이야기를 많이 하시는데, 저는 그런 것들을 다 복합적으로 하기에는 조금 힘든 게 많이 있어요. 그리고 또 당연히 그런 요청사항은 제가 다 이제 듣고 하려고 하지만 제 방향은 조금 많이 바뀌고 있다는 거예요. 이제 여기까지 하고요. 앞으로 유튜브 동글이 많은 컨텐츠와 많은 방법으로 더욱더 찾아뵙도록 하겠습니다. 감사합니다.